హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు భగవద్గీత క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. పదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ క్లాసుల్లో భగవద్గీత 4వ అధ్యాయంలో కొన్ని శ్లోకాలను పూర్వపు క్లాసులో చూసినటువంటిది. సో ఈ క్రమంలో దివ్య జ్ఞానము అనేటువంటి 4వ అధ్యాయంలో మొదటగా మనము భగవంతుడు కృష్ణ భగవాను గురించినటువంటి దివ్య జ్ఞానాన్ని, యథార్థమైనటువంటి జ్ఞానాన్ని మొదటి 10 శ్లోకాలలోను, ఆ తర్వాత మరి కృష్ణ భగవానుల వారిని గమ్యంగా చేసుకొని మరి మనం చేయవలసినటువంటిది, అలాగే వర్ణాశ్రమ విధానము అనేటువంటి అంశాలను పూర్వపు క్లాసులో చెప్పినటువంటి విషయాన్ని చూసినటువంటిది. సో మొదటగా భగవద్గీత యొక్క క్రమాన్ని, ఎక్కడి నుంచి భగవద్గీత ప్రారంభమైనది అనేటువంటి విషయాన్ని ఆయన చెప్పడము, వివస్వానుడు సూర్యుడికి చెప్పబడినటువంటిది, దానిని మనువుకి ఇవ్వడము, మనువు ఇక్ష్వాక రాజుకి ఇవ్వడము, ఆ విధంగా అది రాజర్షుల ద్వారా అందించబడినటువంటిది. కాలక్రమంలో దాని యొక్క యోగం నశించినటువంటి కారణంగా తిరిగి అర్జునుడికి ఈ దివ్య జ్ఞానాన్ని బోధించడం జరిగినటువంటిది. సో ఈ క్రమంలోనే ఆయన, ఆ భగవంతుడు చెప్తుంటాడు, యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం అంటూ, ఎప్పుడెప్పుడు ఎక్కడ ధర్మ ఆచరణకు హాని కలుగుతుందో మరియు అధర్మము పెరిగిపోతుందో ఆయా సమయాలలో నేను స్వయంగా అవతరిస్తాను అర్జున అనేటువంటిది. అలాగే సాధువులను రక్షించడానికి, దుర్మార్గులను శిక్షించడానికి, ధర్మాన్ని తిరిగి నెలకొల్పడానికి ప్రతి యుగంలోనూ నేను స్వయంగానే అవతరిస్తూ ఉన్నాను అని ఆ భగవంతుని యొక్క అవతారాలను గురించి చెప్పి, అలాగే ఆ భగవంతుని గురించి తెలుసుకోవడం వల్ల కలిగేటువంటి విషయాలను కూడా ఆయన తెలియచేసినటువంటిది. మరి అలాగే ఇంకా
మరి ఎవరు ఆ భగవంతుని యొక్క దివ్య జ్ఞానాన్ని పొందుతారంటే రాగము, భయము, క్రోధము ఆ, అనేటువంటి ముక్తుల్లో వాటి నుండి ఉమ్, విరమణ పొందినటువంటి వాళ్ళు, ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వాళ్ళు ఇంతకు ముందు పవిత్రులైనటువంటిది, ఆ దివ్యమైనటువంటి ప్రేమను పొందినటువంటి విషయాన్ని చెప్పి ఇంకా ఆయన చెప్తారు. ఎవరెవరు ఏ ఏ విధాలుగా నన్ను ఆశ్రయిస్తే వారిని నేను ఆ విధంగా ఆశ్రయిస్తాను, అనుగ్రహిస్తాను అని చెప్పడం జరిగినటువంటిది. అన్ని కూడా ఆ భగవంతుని మార్గాలే అనేటువంటిది. అలాగే ఈ భౌతిక జగత్తులో త్వరగా విజయం కోరుకున్న కారణంగా దేవతలు ఇతర దేవతలను పూజించేటువంటి విధానాన్ని, అలాగే వర్ణాశ్రమ విధానము, వారి యొక్క ఉమ్, త్రిగుణమయమైనటువంటి సంబంధంతో ఉన్నటువంటి దానిని అనుసరించి మరి ఈ విధానం ఏర్పాటు చేయబడినటువంటి విధానాన్ని చూసినటువంటిది. మరి ఇంకా ఆయన చెప్తూ ఉన్నారు, కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అర్థం చేసుకోవడంలో వివేకవంతులు కూడా తికమడుతూ అంటే ఇబ్బంది పడుతూ ఉన్నటువంటిది కనుక మరి సో అది నేను నీకు తెలియచేస్తాను అర్జున. దీన్ని తెలుసుకోవడం ద్వారా నిన్ను నీవు ఈ భౌతిక బంధనాల నుండి విడిపించుకోవచ్చు అంటూ చెప్పినటువంటి విషయాన్ని మనము పూర్వపు క్లాసులలో చూసినటువంటిది. సో ఈరోజు మనము ఏదైతే క్లాసులో ఆపుకున్నామో అక్కడ నుంచి మరలా కంటిన్యూ చేస్తూ చూసినట్లయితే, సో మనకి ఆ భగవద్గీత 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానము అనేటువంటి లేదా దివ్య యోగము లేదా జ్ఞాన యోగము అనేటువంటి అధ్యాయంలో సో 16వ శ్లోకంలో కిం కర్మ కిమ కర్మేతి కవయో యత్ర మోహితాః తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా ఇక్కడ మోక్షసే శుభాత్ అని చెప్పబడినటువంటి విషయం. కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అనేటువంటి విషయాలలో సో ఆ తర్వాత ఆయన ఇంకా చెప్తూ ఉన్నటువంటి విషయాన్ని మనం చూసినట్లయితే, కర్మణో హ్యపి బోద్ధవ్యం చ వికర్మణః అకర్మణశ్చ బోద్ధవ్యం గహనా కర్మోతి కర్మణో గతి. సో ఇక్కడ ఆయన ఆ కర్మణ హి అపి అంటే ఇక్కడ చెప్పబడుతున్నటువంటి కర్మ రహస్యాలను అర్థం చేసుకోవడంలో చాలా క్లిష్టమైనది అని చెప్తూ ఉన్నాను. కర్మను హెపి బోద్ధవ్యం చ వికర్మణ అంటూ చెప్తూ ఉన్నటువంటిది. సో కాబట్టి ఇది అందుకే ఇక్కడ కర్మ రహస్యాలను తెలుసుకోవడం అనేటువంటిది చాలా క్లిష్టమైనది, కఠినము అర్జున. అందుచేత మనిషి ఏది కర్మయో, ఏది వికర్మయో, ఏది అకర్మయో చక్కగా తెలుసుకోవాలి అనేటువంటిది ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనిషి భౌతిక బంధనాల నుండి ముక్తుడు కావాలి అంటే మరి శాస్త్రాలలో చెప్పినటువంటి కర్మ, వికర్మ, అకర్మ అనేటువంటి అంశాలను తప్పక తెలుసుకోవాలి అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో ముఖ్యంగా మనకు కర్మలు 3 రకాలుగా ఉన్నటువంటి విషయాల్లో చూసినట్లయితే మరి అందులో ఇంద్రియ నియంత్రణ మరియు చిత్తశుద్ధికి దోహదపడే విధంగా ఉండేటువంటి శాస్త్ర విహితమైనటువంటి మంగళప్రదమైనటువంటి పనులను సాధారణంగా కర్మలుగా లేదా కామ్య కర్మలుగా చెప్పబడేటువంటివి. మరి ఇక వికర్మలు అంటే చేయకూడని పనులు, శాస్త్రముల చేత నిషేధించబడినవి, అశుభకరమైనటువంటి పనులు, హానికరమైనటువంటివి మరియు ఆత్మను పతనానికి దారి తీసేటువంటివి మరి వికర్మలుగా చెప్పబడుతూ ఉండేటువంటివి. ఇక అకర్మలు, ఏవైతే కర్మలు కృష్ణ సంబంధంలో మనం చేస్తూ ఉంటామో, ఫలాపేక్ష రహితంగా చేస్తూ ఉంటుంటామో అది అకర్మగా చెప్పబడేటువంటిది. సో అందుకే ఇక్కడ అకర్మ, కర్మ, వికర్మలు అనేటువంటి విషయాలను గురించి మనకి
తెలియచేయబడుతూ ఉన్నటువంటిది. ఎందుకంటే మరి కృష్ణ భక్తి భావనను, దాని తీరును అనుసరించే ఉండే కర్మను అర్థం చేసుకోవడానికి మనిషి తనకు భగవంతుడితో ఉన్నటువంటి సంబంధాన్ని చక్కగా తెలుసుకోవాలి అని చెప్తుంటారు. మరి ఆ భగవంతుడితో మనకున్నటువంటి సంబంధాన్ని నేర్పేదే భగవద్గీత మనకి. సో ఆ భగవంతుని యొక్క నిత్య దాసుడుగా కృష్ణ భక్తి భావనలో పనిచేయాలి అనేటువంటిది మనకి భగవద్గీత తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాలలో ఇంకా చెప్తున్నారు. ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉంటారు, కర్మలో అకర్మను, అకర్మలో కర్మను చూసేటువంటి వాడు మనుషులలో బుద్ధిమంతుడు అర్జున అంటూ చెప్తాడు. అతడు అన్ని రకాలైనటువంటి కర్మలలో నెలకొన్నప్పటికీ కూడా దివ్య పదములోనే ఉంటాడు అంటూ ఆయన చెప్తున్నారు. అంటే కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వ్యక్తి సహజంగానే కర్మబంధనాల నుండి విడివడి ఉంటాడు అని చెప్తూ ఉంటుంటారు. అంటే కృష్ణ భక్తి భావనలో చేసేటువంటి కర్మలన్నీ కూడా అకర్మలుగా ఉండేటువంటివి. సో కారణంగా మరి అలా ఆయన యొక్క కర్మలన్నీ కూడా శ్రీకృష్ణ భగవానుని కొరకే చేయబడినటువంటి కారణంగా అది అకర్మగానే అవుతూ ఉండేటువంటిది. మరి ఆ విధంగా భగవంతుని యొక్క సంబంధంలో కర్మలను ఆచరించడం వల్ల అతడు చేసేటువంటి ఏ కర్మ అయినా మరి అతడు వివిధ రకాలైనటువంటి కర్మలలో నెలకొని ఉన్నప్పటికీ కూడా అతన్ని బుద్ధిమంతుడుగానే అవుతాడు. ఎందుకంటే అకర్మ అంటే కర్మఫలం లేకపోవడము అని అర్థం వస్తుంది. ఎటువంటి కర్మఫలాలు లేకుండా ఉండేటువంటిది అకర్మ. కర్మ కానీ వికర్మ కానీ కర్మఫలాలను కలిగి ఉంటాయి. సాధారణంగా కర్మ వలన పుణ్యం లభిస్తే, వికర్మల వలన పాపం లభిస్తూ ఉంటుంది అనేటువంటిది మనము చెప్పేటువంటిది. సో కనుక మరి ఆత్మానుభవ మార్గంలో కర్మ ఫలం ఒక అవరోధం కాకూడదు. కనుకనే భగవత్ సంబంధంలో చేసేటువంటిది ఏది కూడా అది బంధనాన్ని కలిగించదు. కనుకనే భక్తియుత సేవలోనే నిమగ్నం అవ్వవలసిందిగా మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ, యస్య సర్వే సమారంభాః కామ సంకల్పవర్జితాః జ్ఞానాగ్నిదగ్ధ కర్మాణం తమాహు పండితం బుధాః. సో ఇంకా చెప్తుంటారు, ఎవరి యొక్క సమస్త కర్మలు భౌతిక సుఖాల వాంఛలకు అతీతంగా ఉంటాయో, మరియు ఎవరైతే సమస్త కర్మల ప్రతిక్రియలను జ్ఞానాగ్నిలో భస్మం చేస్తారో అట్టివారు జ్ఞానోదమైనటువంటి మునుల చేత పండితులుగా చెప్పబడ్డారు అంటూ చెప్తున్నారు. అంటే ఎవరి యొక్క ప్రతి ప్రయత్నం కూడా ఇంద్రియ భోగ వాంఛ రహితంగా ఉంటుందో అతడే పరిపూర్ణమైనటువంటి జ్ఞానంలో ఉన్నటువంటి వాడిగా తెలియబడతాడు అంటూ చెప్తున్నటువంటిది. కర్మ ఫలాన్ని పరిపూర్ణంగా జ్ఞానాగ్ని చేత దగ్ధమైనటువంటి అటువంటి కర్తగా అతడు ఆ ఋషుల చేత అంటే మరి జ్ఞానోదయమైనటువంటి మునుల చేత చెప్పబడినటువంటి విషయాలు చెప్తూ ఉన్నారు. ఎందుకంటే కేవలము పూర్ణమైనటువంటి జ్ఞానవంతుడే, సంపూర్ణమైనటువంటి జ్ఞానంలో ఉన్నటువంటి వాడే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి యొక్క కలాపాలను అర్థం చేసుకోగలడు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు అన్ని రకాలైనటువంటి ఇంద్రియ భోగ వాంఛల నుండి ముక్తుడైన నుండి ఉన్నటువంటి కారణంగా అతడు ఆ భగవంతుని యొక్క నిత్య సేవకునిగా తన యొక్క సహజమైనటువంటి స్థితిని గురించి ఆ పరిపూర్ణమైనటువంటి జ్ఞానంలో ఉన్నటువంటి కారణంగా కర్మ ఫలాలన్నీ కూడా దగ్ధం చేసుకున్నవాడుగా అతడు తెలియచేయబడేటువంటిది. సో ఇంకా మనకి చెప్తూ ఉన్నటువంటి త్యక్త్వా కర్మ ఫలా సంగం నిత్య తృప్తో నిరాశ్రయః
కర్మణ్యభిప్రవృత్తోపి నైవ కించిత్ కరోతి సహా. సో మరి ఎవరైతే కర్మఫలాల ఎడ ఆసక్తిని విడిచి నిత్య తృప్తుడును నిరాశ్రయుడును అయి ఉండేడు వాడు అన్ని రకాలైన కర్మముల యందు నియుక్తుడైనను కామ్యకర్మలు చేయని వాడే అవుతాడు అర్జున అంటూ చెప్తూ ఉన్నారు. ఎప్పుడైతే మనిషి ప్రతిదీ కూడా భగవత్ సంబంధంలోనే చేసినట్లయితే తాను చేసేటువంటి ప్రతిదీ కూడా ఆ కృష్ణ భగవానుని కొరకే చేసినప్పుడు మరి కర్మ బంధన విముక్తి సాధ్యపడుతుంది అంటూ చెప్తూ ఉంటుంటారు. కృష్ణ భక్తుడు దేవదేవుని పట్ల ఆ విశుద్ధమైనటువంటి ప్రేమతోనే పని చేయడం వల్ల అతనికి ఎటువంటి బంధనాలు కూడా ఉండవు. అందుకే ఇక్కడ అతడు ఆసక్తిని విడి నిత్య తృప్తుడు, ప్రతిదాంతో కూడా తృప్తునిగానే ఉండేటువంటిది. కొన్నిసార్లు ఆ విధంగా ఉండేటువంటి వాళ్ళు స్వీయ పోషణ గురించి కూడా పట్టించుకోరు అని చెప్తారు. ఎందుకంటే భగవంతుడే తనను చూస్తాడు అనేటువంటి ఉండేటువంటి విధంగా ఉండేటువంటిది. సో ఇంకా మనకి నిరాశీర్యత చిత్తాత్మా త్యక్త సర్వ పరిగ్రహ శారీరం కేవలం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. సో ఇంకా చెప్తున్నారు, నిరాశీహి ఫలవాంఛ లేకుండా. ఇక్కడ మరి అలా ఇక్కడ అటువంటి అవగాహనతో, అంటే పూర్వ శ్లోకంలో చెప్పినట్లుగా కర్మఫల ఆసక్తినంతా విడిచి నిత్య తృప్తుడై ఉండేటువంటి వాడు, మరి ఆ విధమైనటువంటి అవగాహనను కలిగి ఉన్నటువంటి మనిషి నియమిత మనోబుద్ధుల చేత తనకు ఉన్నటువంటి వానిపై సామ్య భావాన్ని విడిచి ఏంటంటే స్వామ్య భావం, తానే దాని యొక్క భోక్తను అనేటువంటి ఆ స్వామ్య భావాన్ని విడిచి కేవలము జీవన అవసరాల కొరకే కర్మలను వనరిస్తూ ఉంటుంటాడు. ఆ విధంగా వర్తించేటువంటి అతడు పాప ఫలముల చేత ప్రభావితుడు కాకుండా ఉంటాడు అని చెప్తున్నటువంటి. ఎందుకంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు తన కర్మలకు మంచి లేదా చెడు అనేటువంటి ఫలాలను అతడు ఆశించడు అని చెప్తూ ఉంటుంటాడు. ఎందుకంటే తానెప్పుడు కూడా అతని యొక్క మనసు మరియు బుద్ధి పూర్తిగా నియంత్రించబడి ఉన్నటువంటి కారణంగా అతడు అది మంచా చెడు అనేటువంటి విషయాలను, అంటే మంచి ఫలితము చెడు ఫలితాలను, ఇది తాను ఏది చేసినా అది కృష్ణ సంబంధంలోనే చేసినటువంటి కారణంగా మరి ఇక పూర్తిగా తాను ఆ భగవంతుని యొక్క అంశము అనేటువంటి విషయాన్ని గుర్తించిన కారణంగా అతడు ఇక ఏ విధంగానూ ఆ బంధమయ్యేటువంటి బద్ధ జీవనంలో ఉండకుండా ప్రతిదీ కూడా భగవత్ సంబంధంలోనే ఆచరించడం వల్ల అతడు పరిపూర్ణంగా ఇక ఎటువంటి పాప ఫలాలు అతడికి ప్రభావితం కాకుండా ముక్త జీవుడవుతాడు అనేటువంటిది చెప్తున్నారు. అంటే పూర్తిగా ఆత్మానుభవ స్థితిలో ఉండి ఆ కృష్ణ భక్తి భావనలో నిమగ్నం అవడం వల్ల అతడు ఏ విధమైనటువంటి బంధనాలకు అతడు ప్రభావితుడు కాడు అనేటువంటి విషయాన్ని చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, యదృచ్ఛాలాభ సంతుష్టో ద్వంద్వాతీతో విమత్సరః సమసిద్ధావసిద్ధౌ చ కృత్వాపి న నిబధ్యతే. సో ఇక్కడ మరి యదృచ్ఛా లాభ అంటే తనంతట యాదృచ్ఛికంగా వచ్చిన దానితో సంతుష్టుడు అయ్యేటువంటి వాడు. అంటే దానంతటా అదే వచ్చినప్పుడు, అంటే యాదృచ్ఛికంగా ఏదైనా ఒకటి లభించినట్లయితే ఆ లభించిన దాంతోనే తృప్తి పొందేటువంటి వాడు. అలాగే ద్వంద్వాత్వీతుడు అంటే ద్వంద్వాల నుండి విడిపడినటువంటి వాడు, అసూయ లేనటువంటి వాడు. అలాగే జయాపజయాల యొక్క
వాటిని గురించి పట్టించుకున్నటువంటి వాడు, జయమొచ్చినప్పుడు పొంగిపోకుండా, అపజయమైనప్పుడు కుంగిపోకుండా స్థిరంగా ఉండేటువంటి వాడు, కర్మలు చేస్తూ ఉన్నప్పటికీ కూడా అటువంటి వాడు ఆ కర్మలను వనరిస్తూ ఉన్నప్పటికీ కూడా ఎన్నడూ అతడు బంధితుడు కాడు, ఆ కర్మ చేత అతడు బద్ధుడు కాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, గత సంగస్య ముక్తస్య జ్ఞానవస్థిత చేతసః యజ్ఞాయాచరతః కర్మ సమగ్రం ప్రవిలీయతే. ప్రకృతి త్రిగుణముల ఎడ అసంగుడై దివ్య జ్ఞానమునందు సంపూర్ణంగా స్థితుడైనటువంటి మనుజుని సర్వకర్మలు దివ్యత్వమునందే పూర్తిగా లీనమగును అంటూ చెప్తూ ఉన్నటువంటి, అంటే పూర్తిగా కృష్ణ భక్తి భావనాయుతుడైనటువంటి మనిషి సకల ద్వంద్వాల నుండి ముక్తుడవుతాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఆ విధంగా అతడు భౌతికమైనటువంటి కల్మషాల నుండి విడిపడుతున్నటువంటి వాడు. అలా విడిపడినటువంటి అతడు శ్రీకృష్ణ భగవానుతో తనకున్నటువంటి సంబంధాన్ని, తనకున్నటువంటి సహజ స్థితిని ఎరిగి అతడు ముక్తుడవుతాడు. అందుకే ఆ దివ్యత్వమునందే పూర్తిగా లీనమవుతాడు అని చెప్తున్నారు. అంటే అతడు ఏది చేసినా భగవత్ సంబంధంలోనే చేస్తాడు. అతడు ఏదైనా అది ఆది విష్ణు అయినటువంటి శ్రీకృష్ణుడు భగవాను కొరకే చేస్తూ ఉంటాడు. అలా చేసేటప్పుడు ఆ కర్మలన్నీ కూడా యజ్ఞాలే అవుతాయి. మరి ఆ యజ్ఞము ఆ పరమపురుషుడైనటువంటి విష్ణువు యొక్క ప్రీత్యర్థమే ఉంటూ ఉంటుంది. కనుక అతడు చేసేటువంటి కర్మలన్నీ కూడా దివ్యమైనవిగానే ఉండేటువంటివి. సో ఇంకా చెప్తున్నారు, బ్రహ్మార్పణం బ్రహ్మ హవి బ్రహ్మాగ్నౌ బ్రహ్మణాహుతం బ్రహ్మైవ తేన గంతవ్యం బ్రహ్మ కర్మ సమాధినా. సో ఇక్కడ మరి ఆ కృష్ణ భక్తి రసభావన యందు సంపూర్ణంగా నిమగ్నమైనటువంటి మానవుడు భగవద్ధామమును తప్పక పొంది తీరుతాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే అతడు స్వీకరించేది, అర్పించబడేటువంటిది, స్వీకరించేది బ్రహ్మమే, అర్పించేటువంటిది బ్రహ్మమే. అంటే స్వీకరించేటువంటిది బ్రహ్మము, సమర్పించబడేది కూడా బ్రహ్మమే. ఆధ్యాత్మిక స్వభావము కలది అయినటువంటి మరి ఆ ఆధ్యాత్మికమైనటువంటి కర్మల యందు అతడు తత్పరుడై ఉన్నటువంటి కారణం చేత మరి ఆయన కృష్ణ భక్తి భావనలో నిమగ్నమై ఉన్నటువంటి కారణంగా తప్పకుండా ఆధ్యాత్మిక లోకాలను చేరుకుంటారు అని చెప్తూ ఉన్నారు. ఎందుకంటే కృష్ణ భక్తి భావనలోని కార్యాలు మరి ఏ విధంగా మనిషిని ఆధ్యాత్మిక లక్ష్యం వైపుకు నడిపిస్తూ ఉన్నాయో అనేటువంటిది మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తున్నారు, దైవమేవాపరే యజ్ఞం యోగిన పర్యుపాసతే బ్రహ్మజ్ఞాత్వపరే యజ్ఞం యజ్ఞేనైవోపజూహువతి. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఎందుకంటే ఇక్కడ మరి దైవమేవ పరే యజ్ఞం యోగిన పర్యుపాసతే. దైవం అంటే దేవత అర్చనలో, అపరే అంటే కొందరు, యజ్ఞాలు మరి కొందరు యోగులు వివిధ రకాలైనటువంటి యజ్ఞాల ద్వారా దేవతలను లెస్సగా పూజిస్తారు అని చెప్తున్నారు. అలాగే మరికొందరేమో బ్రహ్మజ్ఞావపరే యజ్ఞం యజ్ఞేనైవోపజుహ్వతి.
ఉపజుహ్వతి అంటే అర్పిస్తారు అనే. అంటే ఇక్కడ చెప్పబడుతున్నట్లుగా కొందరు యోగులేమో వివిధ యజ్ఞముల ద్వారా దేవతలను పూజిస్తూ ఉంటే, చక్కగా పూజిస్తూ ఉంటే, మరికొందరేమో ఆ పరబ్రహ్మము అనేటువంటి అగ్నిలో హోమం చేస్తూ ఉంటుంటారు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. అంటే ఇక్కడ ముఖ్యంగా మనకి ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి వివిధ రకాలైనటువంటి కర్మలను గురించి చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మరి ఆ కృష్ణ భక్తి భావనలో విధులను నిర్వహించడంలో నెలకొనేటువంటి వ్యక్తి పరిపూర్ణ యోగి లేదా ఉత్తమ యోగి అని పిలువబడతారు అని చెప్తున్నారు. కానీ దేవతార్చనలో అటువంటి యజ్ఞాలని చేసే ఇంకొందరు కూడా ఉన్నారు అనేటువంటిది ఇక్కడ మనకి తెలియచేయబడుతూ ఉన్నటువంటి అంశము. ఎందుకంటే ఇక్కడ వివిధ రకాలైనటువంటి యజ్ఞాలను రెండు ప్రధాన తరగతులుగా మనకి చెప్పబడుతూ ఉన్నటువంటివి. కొన్నేమో లౌకిక సంపత్తుల యజ్ఞాలు, దివ్య జ్ఞానాన్ని పొందడానికి చేసేటువంటి యజ్ఞము అనేటువంటి రెండు రకాలు. అంటే లౌకికమైనటువంటి సంపత్తులను పొందడానికి చేసేటువంటి యజ్ఞాలు, అలాగే భగవద్ విజ్ఞానాన్ని, దివ్యమైనటువంటి జ్ఞానాన్ని పొందడానికి చేసేటువంటి యజ్ఞము. సో ఇంతకుముందు కూడా చెప్పబడినట్లుగా లోకంలో ఉండేటువంటి జనులు రెండు రకాలుగా ఉన్నారు అనేటువంటి దాంట్లో చెప్పినటువంటిది కూడా మనకి చెప్పబడినటువంటిది. సో కాబట్టి మరి ఆ లౌకికమైనటువంటి ఎవరైతే కృష్ణ భక్తి భావనలో నిమగ్నమై ఉంటారో అటువంటి వారు ఈ లౌకికమైనటువంటి సంపత్తులన్నీ త్యాగం చేస్తారు. కానీ ఎవడైతే భౌతిక సుఖాల కోసం వెంపర్లాడుతూ ఉంటుంటాడో అటువంటి వాడు మాత్రం మరి ఈ తాత్కాలికమైనటువంటి కొన్ని వివిధ రకాలైనటువంటి ఆ లౌకికమైనటువంటి సంపత్తుల కోసం చేసి వారు చేసేటువంటి విషయాలను మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, శ్రోత్రాదీనింద్రియాణ్యనే సంయమాగ్నిషు జుహ్వతి శబ్దాదీన్ విషయానన్య ఇంద్రియాగ్నిషు జుహ్వతి. కొందరు ఆ నైష్ఠిక బ్రహ్మచారులుగా చెప్పబడేటువంటి కొందరు శ్రవణాది కార్యములను మరియు ఇంద్రియములను మనోనిగ్రహములు అనేటువంటి యజ్ఞము యందు హోమం చేయగా, మరికొందరేమో అంటే ఆ నియమితులైనటువంటి గృహస్థులు ఇంద్రియార్థాలను ఇంద్రియములు అనేటువంటి అగ్నిలో అర్పిస్తారు అర్జున అంటూ మనకి ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశాలు. కొందరు ఆ నిష్ఠాపరులైనటువంటి బ్రహ్మచారులు ఆ శ్రవణాది కార్యాన్ని అంటే భగవంతుని యొక్క లీలలను శ్రవణం చేయడము అలా వలన ఆ ఇంద్రియాలను మనోనిగ్రహము అనేటువంటి అగ్నిలో హోమం చేస్తారు అని చెప్తున్నారు. ఇక మిగిలిన కొందరు అంటే సక్రమమైనటువంటి గృహస్థులుగా అంటే నియమితులైనటువంటి గృహస్థులుగా ఉన్నటువంటి వారు ఇంద్రియ విషయాలను ఇంద్రియాలు అనేటువంటి అగ్నిలో హోమం చేస్తారు అని చెప్తున్నారు. సాధారణంగా మనకి 4 రకమైనటువంటి ఆశ్రమ విధాలు మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఏంటంటే బ్రహ్మచారి ఆశ్రమము, గృహస్థుడు, వానప్రస్థ, సన్యాసి, మరి 4 రకాలైనటువంటి యజ్ఞాలుగా మనకి ఉన్నటువంటి విషయాలను మనం చూస్తూ ఉండేటువంటిది కదా. సో కాబట్టి మరి ఉన్నటువంటి వారిలో ఎవరైతే నైష్ఠిక బ్రహ్మచారులుగా నిష్ఠ కలిగినటువంటి బ్రహ్మచారులుగా ఉంటారో, ఎందుకంటే మనకి మన ఆశ్రమ విధానాన్ని అనుసరించి బ్రహ్మచారులు, గృహస్థ, వానప్రస్థ, సన్యాసులు అనేటువంటివి మనకి ఉండేటువంటివి. మరి ఇవన్నీ కూడా మనకి పరిపూర్ణమైనటువంటి జ్ఞానాన్ని పొందడానికే. ఎందుకంటే మానవ జన్మ జంతువులలాగా ఇంద్రియ సుఖాన్ని భోగించడానికి
ఉద్దేశించబడలేదు అని చెప్తుంటుంటారు. కాబట్టి మరి ఆధ్యాత్మిక జీవితంలో పరిపూర్ణుడయ్యే విధంగా మానవ జన్మలో 4 ఆశ్రయాలు ఉంటాయి మనకి. మొదటి 100 సంవత్సరాలు జీవిత కాలము అని మనం అనుకున్నట్లయితే, ఆ 100 సంవత్సరాల జీవిత కాలంలో 25 సంవత్సరాలు బ్రహ్మచారిగాను, మరొక 25 సంవత్సరాలు అంటే 50 సంవత్సరాల వరకు గృహస్థుడుగాను, ఆ తర్వాత వానప్రస్థుడుగాను, ఆ తర్వాత సన్యాస ఆశ్రమము. సో ఇవన్నీ కూడా జీవుడిని, అంటే ముఖ్యంగా మానవులు పశుపక్షాదుల లాగా కాకుండా మానవుడు మరి బ్రహ్మచారిగా అంటే సాధారణంగా ఒక ప్రామాణికమైనటువంటి గురువు రక్షణలో ఉండి ఇంద్రియ సుఖాలకు దూరంగా ఉంటూ మనసును నిగ్రహంగా చేసుకునేటువంటి అని చెప్తారు. మరి అలాంటి బ్రహ్మచారి కేవలము కృష్ణ భక్తి భావనకు సంబంధించినటువంటి మాటలనే వినడము, అవగాహన చేసుకోవడము, మరి ఆ విధంగా భగవత్ సంబంధంలోనే హరే రామ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ హరే నామ కీర్తనంలో నిమగ్నమై ఉండేటువంటి విషయంగా చెప్తూ ఉంటుంటారు. ఇక ఆ తర్వాత మనకి కొంత ఇంద్రియ భోగాలకు అనుమతి ఇవ్వబడినటువంటిది. అలా ఇంద్రియ భోగాలను అనుభూతులు పొందడానికి మనకి నెక్స్ట్ ఉన్నటువంటి పద్ధతి గృహస్థులుగా ఉండడము. అది కూడా ఎంతో నిగ్రహంతో ఉండాలి అని చెప్తుంటారు. విచ్చలవిడి ఉండేటువంటి మైథున భోగం కానీ, మత్తు పదార్థాలను స్వీకరించడం కానీ, మాంసాహార భక్షణము అనేటువంటివి మానవ సంఘంలో సాధారణంగా నిషేధితలైనటువంటివి. ఆ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ని పాటిస్తూ చేయవలసినటువంటి విషయం. ఆ తర్వాత కొంతవరకు ఇంద్రియ భోగాలను అనుభవించిన తర్వాత వాటి నుండి విరమణ పొందుతూ వానప్రస్థ, ఆ తర్వాత ఇంకా సన్యాస ఆశ్రమంగా మనకి క్రమక్రమంగా ఆ ఇంద్రియ విషయాల నుండి బయటపడి ఆ భగవంత్ సంబంధంలో నిమగ్నమయ్యే విధంగా ఉండేటువంటివి మనకి బోధించబడుతున్నటువంటివి. సో ఇంకా చెప్తున్నారు, సర్వానింద్రియా కర్మాణి ప్రాణ కర్మాణి చాపరే ఆత్మ సంయమ్య యోగాగ్నౌ జోహ్వతి జ్ఞానదీపితే. ఇంద్రియ మనో నియమము ద్వారా ఆత్మానుభవమును సాధింపగోరు ఇంకా కొందరు ఇంద్రియ కర్మలను మరియు ప్రాణవాయువు కర్మలను మనో నియమములు అనేటువంటి అగ్నియందు ఆహుతులుగా అర్పిస్తారు అంటూ చెప్పబడుతూ ఉన్నటువంటి. ముఖ్యంగా మనసును ఇంద్రియాలను నిగ్రహించుకోవడం ద్వారా ఆత్మానుభూతిని సాధించడంలో ఇష్టం కలిగినటువంటి కొందరు సమస్త ఇంద్రియ కార్యాలను, ప్రాణవాయువు కార్యాలను మనోనిగ్రహము అనేటువంటి అగ్నిలో ఆహుతి చేస్తారు అని చెప్తున్నారు. ఎందుకంటే యోగ విధానాన్ని ప్రారంభిస్తూ మనకి లెవెల్ 1లో చదివాము. అష్టాంగ యోగ విధానము, యమ నియమ ఆసన ప్రాణాయామ ధారణ ప్రత్యాహార ధ్యానము సమాధి స్థితి. సో మరి ఇక్కడ మనకి ఆ ఇంద్రియ భోగాల నుండి మనసును ఆధీనపరచుకోవడానికి యోగ విధానము ఒకటి అని చెప్తుంటారు. అందులోనే ప్రాణవాయువు నియంత్రణ, శ్వాస పైన నియంత్రణ, అదే మనకి ప్రాణాయామము అని చెప్పబడేటువంటి విషయం. సో ఇంకా చెప్తున్నారు, ద్రవ్య యజ్ఞాస్తపో యజ్ఞ యోగయజ్ఞాస్తపరే స్వాధ్యాయ జ్ఞాన యజ్ఞాచ యతయ సంశివత వ్రతాః. సో ఇంకా చెప్తున్నారు, కఠిన వ్రతములను చేపట్టి కొందరు తమ సంపత్తిని అర్పించుట ద్వారా మరియు మరికొందరు తీవ్ర తపస్సులను చేయటం ద్వారా అష్టాంగ యోగ పద్ధతిని పాటించుట ద్వారా లేదా దివ్య జ్ఞాన పురోగతికై వేద అధ్యయనమును వనరించుట ద్వారా
జ్ఞానవంతులవుతారు. అంటే మానవులు ఎలా జ్ఞానవంతులవుతూ ఉన్నారు అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. కొందరేమో కఠినమైనటువంటి వ్రతాలను చేయడం ద్వారా, తమ యొక్క సంపత్తులన్నిటినీ కూడా అర్పించడం ద్వారా, మరికొందరు తీవ్రమైనటువంటి తపస్సులను చేయడం ద్వారా, కొంతమంది అష్టాంగ యోగ విధానాన్ని పాటించడం ద్వారా, మరి ఆధ్యాత్మిక ప్రగతి కొరకు కొంతమంది వేదాధ్యయనం చేయడము, అంటే మనకి వివిధ రకాలైనటువంటి యజ్ఞ విధానాలు మనకి ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటివి. ఎందుకంటే తమ సంపత్తులను నానా రకాలైనటువంటి దానాల రూపంలో ఆహుతి చేసేటువంటి జనులు కూడా ఉంటూ ఉంటారు. మనం చూస్తూ ఉంటాం దాన ధర్మాలు చేసేటువంటి వాళ్ళు. ఎందుకంటే మన భారతదేశంలో చూస్తూ ఉంటుంటాం, ధనికులైనటువంటి వారు, ఉన్నత వంశాల్లో జన్మించినటువంటి వాళ్ళు ధర్మశాలలు, అన్నక్షేత్రాలు, అతిథి ఆశయాలు, అనాథాశ్రయాలు, విద్యాపీఠాలు వంటివి కట్టించినటువంటి విషయాలను మనం చూస్తూ ఉంటాం. కొంతమంది ఉచిత వైద్యం చేయించేటువంటి విధానాలుగా వివిధ రకాలుగా కఠినమైనటువంటి వ్రతాలు చేయడము, కొంత సంపత్తిని అర్పించడం ద్వారా, కొంతమంది తీవ్రమైనటువంటి తపస్సులు చేయడం, కొంతమంది అష్టాంగ యోగ విధానాన్ని పాటించడము, వేద అధ్యయనం చేయడము, ఆ విధంగా జ్ఞానవంతులు అవుతూ ఉంటుంటారు అనేటువంటిది. సో మరి ఆ విధంగా చేస్తూ వారు ఆ దివ్య జ్ఞానాన్ని పొందడానికి వాళ్ళు ప్రయత్నం చేస్తూ ఉంటుంటారు అని చెప్తారు. ఎందుకంటే ఏది ఏ విధంగా చేసినా కృష్ణ భక్తి భావన భగవంతుని యొక్క ప్రత్యక్ష సేవ కనుక మరి ఇక్కడ చెప్పబడినటువంటి అన్నిటికంటే కూడా మరి ఆ భగవంతుని యొక్క సేవ, భక్తి ఉన్నతమైనటువంటిది. అది ఆల్రెడీ మనకి భగవద్గీత ఇంతకుముందు లెవెల్ 1లో చూసినప్పుడు మనకి శ్రీకృష్ణ భగవానుడు వారు 6వ అధ్యాయంలో చెప్పబడినటువంటి విషయాన్ని మనం చూస్తాం. సో ఇంకా చెప్తూ ఉన్నారు, అపానే జుహ్వతి ప్రాణం ప్రాణే పానం తథా పరే ప్రాణాపానగతిరుద్ధ్వా ప్రాణాయామ పరాయణాః అపరే నియతే హారాః ప్రాణాన్ ప్రాణేషు జుహ్వతి. సో ఇంకా చెప్తున్నారు, ప్రాణాయామము ద్వారా సమాధి యందు నిలవగోరు ఇంకా కొందరు ప్రాణమును అపానమునందు మరియు అపానమును ప్రాణమునందు అర్పింప యత్నించి శ్వాసను సంపూర్ణంగా బంధించి అంత్యమున సమాధిమగ్నులగుదురు. మరికొందరు ఆహారమును నియమించి ప్రాణవాయువును ఆ ప్రాణవాయువునందే యజ్ఞంగా అర్పింతురు అంటూ చెప్తున్నటువంటిది. ముఖ్యంగా మనకి శ్వాసక్రియను నియంత్రించుకునేటువంటి విధానమే ప్రాణాయామము అని చెప్పబడేటువంటిది. మనకి ప్రారంభంలో నానా రకాలైనటువంటి ఆసనాల ద్వారా హఠయోగ పద్ధతిని ఆచరించబడేటువంటి, మరి ఏ పద్ధతి చేసినా ఇవన్నీ కూడా ఇంద్రియాలను అదుపులో ఉంచుకోవడానికి, ఇంద్రియ నిగ్రహం కొరకే, తద్వారా మనసును ఆధీనంలో ఉంచుకునేటువంటి విషయానికే. ఇవన్నీ కూడా ఇంద్రియ నిగ్రహానికి మరి ఆధ్యాత్మిక అనుభూతిలో ప్రగతిని పొందడానికి చెప్పబడినవే ఈ ప్రాణాయామమైన అష్టాంగ యోగ విధానం. ఏం చేస్తూ ఉన్నటువంటి ఇవన్నీ కూడా చెప్పబడుతున్నటువంటి. సో ఇంకా చెప్తున్నారు, సర్వేప్యేతే యజ్ఞవిదో యజ్ఞ క్షపిత కల్మషాః యజ్ఞ శిష్టామృత భుజో యాంతి బ్రహ్మ సనాతనం. మరి యజ్ఞం యొక్క అర్థమును ఎరిగిన ఈ కర్తలందరూ పాపముల నుండి శుద్ధి పడతారు. ఎందుకంటే ఆ వివిధ రకాలైనటువంటి యజ్ఞాలు అంటే సంపత్తులను అర్పించడము, వేదాలను, తాత్విక గ్రంథాలను అధ్యయనం చేయడము, యోగ విధానాన్ని నిర్వహించడము వంటి అవన్నీ కూడా ఇంద్రియ నిగ్రహమే. సో కాబట్టి ఆ వివిధ రకాలైనటువంటి యజ్ఞాల ద్వారా, అంటే యజ్ఞ ప్రయోజనమును ఎరిగినటువంటి
కర్తలందరూ పాపముల నుండి శుద్ధిపడి యజ్ఞ ఫలము అనేటువంటి అమృతమును ఆస్వాదించినందున నిత్యమైన భగవద్ధామము వైపుకు వీరు పురోగతి చెందుతారు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మరి వివిధ రకాలైనటువంటి చెప్పినటువంటి వాటన్నిటిలో కూడా ఇంద్రియ నిగ్రహమే సాధారణమైనటువంటి లక్ష్యం అవుతూ ఉంటుంది. మరి ఇంద్రియ భోగమే ఈ భౌతిక అస్తిత్వానికి మూల హేతువు కనుక ఇంద్రియ నిగ్రహము ముఖ్యమైనదిగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఇంద్రియ భోగ స్థితికి అన్యమైనటువంటి స్థితిలో నెలకొనదే ఎవడు కూడా పూర్ణ జ్ఞానం కానీ, పూర్ణానందం కానీ, పూర్ణ జీవితమును కానీ, నిత్య స్థితిని కానీ చేరుకునేటువంటి అవకాశం ఉండదు అని చెప్తుంటారు. ఇంకా చెప్తున్నారు, నాయం లోకోస్త్య యజ్ఞస్య ఉతోన్య కురు సత్తమా. ఓ కురువంశ శ్రేష్ఠుడా, యజ్ఞము నిర్వహింపకుండా ఎవరును ఈ లోకంలో గాని ఈ జన్మనందు గాని ఆనందంగా జీవించలేరు. అట్టి ఎడ తరువాతి జన్మను గురించి వేరుగా చెప్పేది ఏమి లేదు అంటూ చెప్తున్నారు. ఎందుకంటే మరి మనిషి ఎటువంటి అస్తిత్వమైనటువంటి రూపంలో ఉన్నప్పటికీ కూడా తన యొక్క నిజస్థితిని తప్పక తెలుసుకోవాలి అనేటువంటిది చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ భౌతిక జగత్తులో అస్తిత్వము పాప జన్మలు అనే ఆ ఫలాల వలనే మనకి ఈ భౌతికమైనటువంటి దేహం లభించేటువంటిది. కనీసం ఈ లభించినటువంటి దేహం నుండి ముక్తి పొందడానికి మానవ జన్మ లభించినప్పుడు దానిని సద్వినియోగపరచుకోవాలి అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, ఏవం బహువిధా యజ్ఞా వితతా బ్రహ్మణో ముఖే కర్మజాన్ విదితాన్ సర్వాన్ ఏవం జ్ఞాత్వా విమోక్ష్యసే. ఈ వివిధ యజ్ఞములన్నీయును వేదముల చేత ఆమోదింపబడినవి మరియు అవన్నీ వివిధ కర్మల నుండి ఉద్భవించినవి. వానిని యథార్థ రూపములో ఎరుగుట ద్వారా నువ్వు ముక్తిని పొందగలవు అర్జున అంటూ చెప్తూ ఉన్నటువంటి విషయం ఇక్కడ. ఎందుకంటే వివిధ రకాలైనటువంటి యజ్ఞాలన్నీ కూడా వేదాల చేత ఇప్పుడు ఏవైతే చెప్పబడ్డాయో ఇవన్నీ కూడా వేదాలలో ఆమోదించబడినవిగా చెప్పబడుతూ ఉన్నటువంటివి. ఇవన్నీ కూడా నానా రకాలైనటువంటి కర్మల నుండే ఉద్భవించినవి అని చెప్తున్నారు. మరి వాటిని యథారూపంలో తెలుసుకున్నప్పుడే ముక్తి అనేటువంటిది సాధారణంగా సాధ్యమవుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మానవులమైనటువంటి మనము దేహ భావనతో ఎంతో లోతుగా ఆకర్షితులైనటువంటి కారణంగా మనము ఈ దేహమును, మనసును, బుద్ధిను, కర్మను చేయగలిగే రీతిలో యజ్ఞాలు ఏర్పాటు చేయబడినటువంటి విషయాన్ని కూడా చెప్తున్నారు. అవన్నీ కూడా ఈ దేహం నుండి ముక్తి పొందడానికి నిర్దేశించబడినటువంటివి. ఇంకా చెప్తున్నారు, శ్రేయాన్ ద్రవ్యమయాధ్యజ్ఞాత్ జ్ఞానయజ్ఞ పరంతప సర్వం కర్మాఖిలం పార్థ జ్ఞానే పరిసమాప్యతే. ఓ శత్రుంజయుడా, అంటే ఓ శత్రువులను లోపర్చుకునేటువంటి వాడా, ఓ పరంతప అర్జున, యాంత్రికంగా ద్రవ్యంతో చేసే యజ్ఞము కన్నా జ్ఞానంతో చేసే యజ్ఞము ఎంతో శ్రేష్టమైనది. ఏది ఏమైనా ఓ పార్థ, అన్ని యజ్ఞ కర్మలు జ్ఞానమునందే పరిసమాప్తమగును అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే పూర్తి జ్ఞాన స్థితిలో చేరుకొని భౌతిక క్లేశముల నుండి విడుదల పొంది చివరకు ఆ భగవంతుని దివ్యమైనటువంటి ప్రేమయుత సేవలో నెలకొనడమే సమస్త యజ్ఞాల యొక్క ఉద్దేశ్యము అని చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి మరి నానా రకాలైనటువంటి ఆ యజ్ఞాలలో ఉండేటువంటి
రహస్యాన్ని తెలుసుకోవాలి అనేటువంటిది మనకి చెప్పబడుతుంది. సో ఈ క్రమంలోనే ఆయన ఇక్కడ చెప్తున్నారు. ముఖ్యంగా మరి ఆ భగవంతుని చేరుకునేటువంటి క్రమంలో మనకి గురువు యొక్క ఆవశ్యకతను ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానిన తత్వదర్శినః. సో ఇక్కడ చెప్తూ ఉన్నారు కృష్ణ భగవానులు, ఒక గురువుని చేరి సత్యమును నేర్చుకొనుటకు యత్నించు, వినయంతో ఆయనను ప్రశ్నలు అడుగుతూ ఆయనకు సేవ చేయుము. అటువంటి జ్ఞాని నీకు జ్ఞానోపదేశం చెయ్యగలడు, ఎందుకంటే అతను స్వయంగా యథార్థమును దర్శించిన వాడు అంటూ ఇక్కడ చెప్తూ ఉన్నారు. ఎందుకంటే ఆధ్యాత్మిక అనుభూతి మార్గము మరి వాస్తవానికి చాలా కఠినమైనదిగా ఉండేటువంటిది. కాబట్టి ప్రారంభంలో ఉన్నటువంటి వాడు ఒక ప్రామాణికమైనటువంటి గురువుని ఆశ్రయించి, మరి మనకి ఇంతకుముందు చెప్పినట్లు గురు పరంపర సిద్ధాంతం, ఎందుకంటే గురు పరంపర సిద్ధాంతాన్ని పాటించకుండా ఎవడు కూడా మరి ప్రామాణిక గురువు కాలేడు, అతడు ఈ విషయాలను తెలుసుకొనలేడు అని చెప్తూ ఉంటుంటారు. కనుకనే మరి వాస్తవానికి భగవంతుడే ఆది గురువు. ఎందుకంటే శ్రీకృష్ణ భగవాన్తో ఉన్నటువంటి సంబంధంలోనే మన గురు పరంపరలు చూసినటువంటివి. సో మరి ఆ గురు పరంపరలో ఉన్నటువంటి వ్యక్తి ఆ భగవంతుని యొక్క సందేశాన్ని యథావిధిగా తన శిష్యులకు తెలియచేయగలుగుతాడు. ఎందుకంటే తన యొక్క సొంత బుద్ధిని అతడు తయారు చేయడు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనకి మరి ధర్మము నేరుగా భగవంతుని చేతనే వివరించబడినటువంటిది. అందుకే మనకు చెప్తుంటారు, ధర్మంతు సాక్షాత్ భగవత్ ప్రణీతం అని చెప్పబడేటువంటిది. సో మరి ఆ విధంగా ఉన్నటువంటి వారు గురువుని ఆశ్రయించాలి అని చెప్తారు. మరి గురువు నుండి పొందినటువంటి జ్ఞానం యొక్క మహిమలు మనకి ఇక్కడ చెప్తూ ఉంటారు. ఆ గురువు ద్వారా పొందినటువంటి జ్ఞానం ఏదైతే ఉందో అది ఆత్మానుభూతి ద్వారా వచ్చినటువంటి జ్ఞానం కనుక తిరిగి మనల్ని భ్రమలో పడనివ్వదు అని చెప్తూ ఉంటుంటారు. సో అందుకే చెప్తున్నారు, ఓ అర్జున, ఆత్మదర్శి అయిన మహాత్ముని నుండి నిజమైనటువంటి జ్ఞానమును పొందినప్పుడు ఆ జ్ఞానము చేత సమస్త జీవులు పరమాత్ముని అంశలని, అనగా ఆ భగవంతునికి సంబంధించిన వారని గాంచగలుగుట చేత తిరిగి ఎన్నడూ కూడా ఇటువంటి మోహానికి గురికారు అంటూ చెప్తూ ఉంటుంటారు. ఎందుకంటే జీవులందరూ కూడా భగవంతుని యొక్క అంశాలుగా తెలుసుకోవడమే ఆత్మదర్శి నుండి మరి అన్నింటినీ యథార్థంగా ఎరిగినటువంటి వాని నుండి జ్ఞానం పొందడము అని చెప్తూ ఉంటుంటారు. ఆ పొందడం వల్ల కలిగేటువంటి ఫలితం. సో కాబట్టి ఆ భగవంతుని అంటే ఆ పరిపూర్ణ విజ్ఞానంలో ఉన్నటువంటి వాడు మాయ చేత ప్రభావితుడు కాడు. మరి గురువు ద్వారా పొందినటువంటి జ్ఞానము పరిపూర్ణమైనటువంటి జ్ఞానంగా చెప్పబడుతూ ఉండేటువంటిది. సో ఇంకా చెప్తారు, అపి చేదసి పాపేభ్యః సర్వేభ్య పాపకృత్తమః సర్వం జ్ఞాన ప్లవేనైవ వృజినం సంతరిష్యసి. మరి ఇంకా చెప్తూ ఉన్నారు, ఆ గురువు ద్వారా పొందినటువంటి జ్ఞానము ఆ జీవుడు పొందేటువంటి కష్టాల అన్నింటి నుండి కూడా బయటపడేస్తుంది అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ అంటున్నారు, ఆయన చెప్తున్నారు కృష్ణ భగవానుడు, ఓ అర్జున, ఒకవేళ నీవు పాపులందరిలోనూ పరమపాపిగా భావించబడినను, అంటే పాపాలలో కూడా ఇంకా బాగా ఎక్కువగా ఉన్నటువంటి వాడుగా భావింపబడిన మరి దివ్య జ్ఞానము అనేటువంటి పడవ, భక్తి అనేటువంటి ఈ స్థిరమైనటువంటి నౌక యందు ఉన్నట్లయితే ఆ దుఃఖ సముద్రమును దాటగలుగుతారు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మరి శ్రీకృష్ణుని
సంబంధంలో తన యొక్క సహజమైనటువంటి స్థితిని సక్రమంగా తెలుసుకోవడం మరి మంచిది అది చెప్తున్నారు. అలా తెలుసుకోవడం వల్ల మనిషి అవిద్యా సాగరంలోనే కొనసాగేటువంటి జీవన సంఘర్షణ నుండి అతడు బయటపడతాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. అలాగే ఆ గురువు నుండి పొందినటువంటి జ్ఞానము అన్ని రకాలైనటువంటి పాపపు ప్రతిచర్యలను నుండి బయటపడవేస్తుంది అని చెప్తున్నారు. అందుకే ఇక్కడ చెప్తున్నారు, యతైదాంసి సంమిత్తోగ్ని భస్మ సాత్కురుతే అర్జున జ్ఞానాగ్ని సర్వకర్మాణి భస్మ సాత్కురుతే తథా. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశంలో మనకి ఓ అర్జున, మండే అగ్ని కట్టెలను బూడిద చేసినట్లుగా జ్ఞానాగ్ని కూడా భౌతిక కర్మల నుండి జనించేటువంటి ఆ ఫలాలన్నింటినీ కూడా, ఆ బంధనాలన్నింటినీ కూడా మరి భస్మం చేస్తుంది అని చెప్తున్నారు. అంటే ఆత్మ పరమాత్మలు వారి మధ్య ఉన్నటువంటి సంబంధం గురించి పరిపూర్ణ జ్ఞానము ఇక్కడ అగ్నితో పోల్చబడినటువంటిది. అలా పరిపూర్ణమైనటువంటి జ్ఞానంలో ఉన్నటువంటి వాడు ఈ సర్వ పాపకర్మల ఫలాల నుండి బయటపడతాడు అని చెప్తున్నారు. ఎందుకంటే అతడు చేసేటువంటి కర్మల వలన పొందినటువంటి బంధనాలన్నీ కూడా అందులో దహించబడి భస్మమైపోతాయి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తున్నారు, నహి జ్ఞానేన సదృశం పవిత్రమిహ విద్యతే తత్స్వయం యోగ సంసిద్ధః కాలేనాత్మని విదంతి. సో ఇంకా చెప్తున్నారు, అర్జున, ఈ జగమునందు అంటే ఈ ప్రపంచంలో ఆధ్యాత్మిక జ్ఞానము వలె పవిత్రమైనది మరియు మహోన్నతమైనది వేరొక్కటి లేదు. అంటే ఆయన చెప్తున్నారు, ఈ ప్రపంచంలోనే దివ్య జ్ఞానం అంతగా ఉదాత్తారమైనది, విశుద్ధమైనది వేరొక్కటి లేదు అర్జున అంటూ చెప్తున్నారు. మరి అటువంటి జ్ఞానము సకల యోగముల ఫలపక్వమైన ఆ జ్ఞానమును భక్తి యోగాభ్యాసమునందు పరిపక్వతను సాధించిన వాడు కాలక్రమమున తనయందే అనుభవించును అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే దివ్య జ్ఞానం గురించి మాట్లాడినప్పుడు ఆధ్యాత్మికమైనటువంటి అవగాహననే అనేటువంటిది మనకి చెప్తున్నారు. ఎందుకంటే ఆ దివ్య జ్ఞానము, ఆ భగవత్ సంబంధమైనటువంటి జ్ఞానము విశుద్ధమైనది, ఉదాత్తమైనది. దానంత ఉదాత్తమైనది కానీ విశుద్ధమైనది కానీ వేరొకటి లేదు అని చెప్తారు. అందుకే అది అజ్ఞానము నుండి, అజ్ఞాన బంధకారము నుండి మనల్ని బయటపడవేస్తుంది అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా శ్రద్ధ లభతే జ్ఞానం తత్పర సంయతేంద్రియ జ్ఞానం మచిరేనారు. దివ్య జ్ఞాన తత్వుడై శ్రద్ధ విశ్వాసాలు కలవాడు తమ మనోఇంద్రియముల నియంత్రణ అభ్యాసం చేయడానికి అర్హులవుతారు. మరి ఎవరు ఈ దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుతారో ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది, ఎవరైతే ఆ దివ్య జ్ఞానానికి అంకితమైనటువంటి వాడు, ఇంద్రియాలను నిగ్రహించుకోగలిగినటువంటి వాడు, శ్రద్ధావంతుడైనటువంటి వాడు, మరి అటువంటి దివ్య జ్ఞానాన్ని పొందడానికి అర్హుడు అంటూ చెప్తున్నారు. మరి దానిని పొందినవాడు శీఘ్రమే శాశ్వతమైనటువంటి శాంతిని పొందుతారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. అందుకే కృష్ణ భక్తి భావనలో పనిచేయడం ద్వారానే మహోన్నతమైనటువంటి పూర్ణత్వాన్ని సాధించగలిగేటువంటి అవుతారని చెప్తారు. అటువంటి వాడే శ్రద్ధావంతుడిగా పిలువబడుతూ ఉన్నటువంటిది. మరి ఎవరు ఈ దివ్య జ్ఞానాన్ని సాధించలేరో కూడా చెప్తూ ఉన్నారు. ఇక్కడ ఎవరైతే
శాస్త్రాలను శంకించుచు అజ్ఞానులు మరియు శ్రద్ధాహీనులు భగవత్ జ్ఞానమును పొందజాలక పతనం చెందుతారు అంటూ చెప్తూ ఉన్నారు. సంశయాత్ములైన వారికి ఈ లోకంలో గాని పరలోకంలో గాని సుఖమును పొందలేరు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ఆ ఉత్తమ శ్రేణికి చెందిన ప్రామాణికమైనటువంటి అయిన పలు శాస్త్రాలు శాస్త్రాలలో భగవద్గీత మనకి ప్రామాణికమైనది, శ్రేష్టమైనదిగా చెప్తూ ఉన్నారు. సో కనుకనే ఈ భగవద్గీతలో చెప్పబడుతూ ఉన్నట్లుగా కృష్ణ భక్తి భావన ఒకటే సరైనటువంటి, దానికి మించినటువంటిది ఇంకొకటి లేదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. కానీ ఈ జ్ఞానాన్ని అజ్ఞానులు శ్రద్ధాహీనులు పొందలేరు అని చెప్తున్నారు. అలా సంశయాత్మకంగా ఉండేటువంటి వారికి ఈ లోకంలో కానీ పరలోకంలో కానీ శాంతి ఉండదు అని చెప్తున్నాను. ఇంకా చెప్తున్నారు, యోగ సన్యస్త కర్మాణం జ్ఞాన సంచిన్న సంశయం ఆత్మవంతం న కర్మాణి నిబధ్నంతి ధనంజయ. ఓ ధనంజయ, కర్మఫలములన్నింటినీ త్యజించి భక్తి యోగమునందు వర్తించు దివ్య జ్ఞానముచే సందేహాలన్నీ నశించిన వాడు వాస్తవంగా ఆత్మయందే స్థితుడైనటువంటి వాడు అంటూ చెప్తున్నారు. అంటే స్వయం భగవానుడైనటువంటి శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నట్లుగా ఈ భగవద్గీతలో చెప్పబడుతున్నట్లుగా ఆ దివ్య జ్ఞానకరుణ చేత సర్వ సంశయాలను వదిలివేసుకున్నటువంటి వాడు, అలా విడిపడినటువంటి వాడు భగవదంశగా పరిపూర్ణమైనటువంటి కృష్ణ భక్తి భావనలో ఉండి ఆ ఆత్మజ్ఞానంలో స్థితుడై ఉంటాడు. తద్వారా అతడు కర్మబంధనాలకు అతీతుడై ఉంటాడు, ఆత్మయందే స్థితుడవుతారు అంటూ చెప్పి ఇక ఈ అధ్యాయం చివరి శ్లోకంలో ఈ విధంగా మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం, తస్మాదజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం ఆతిష్టోత్తిష్ట భారత. కావున ఓ అర్జున, అజ్ఞానము వలన నీ హృదయమునందు కలిగిన సంశయాలన్నింటినీ జ్ఞాన ఖడ్గం చేత ఛేదించి వేయి. మరి ఓ భారత, యోగ సమన్వితుడవై యుద్ధం చేయడానికి లేవయ్యా అంటూ చెప్తున్నాను. ఎందుకంటే ఇప్పుడు నీలో కలిగినటువంటి సంశయాలన్నీ కూడా అర్జునుడు, మరి ఎందుకంటే మొదటి అధ్యాయంలో చూస్తాము, వాళ్ళని అందరినీ చూసిన తర్వాత ఇక నేను యుద్ధం చేయలేను, నేను మోహానికి గురి అయ్యాను అని చెప్తున్నారు. ఎందుకంటే అజ్ఞానం వలనే నీ హృదయంలో ఈ సందేహాలన్నీ కలిగిపోయినాయి కనుక జ్ఞానము అనేటువంటి ఖడ్గం చేత నీ సందేహాలన్నింటినీ ఖండించి వేయవయ్యా ఓ భారత, అంటే ఓ అర్జున, యోగంతో కూడిన వాడవై యోగ సమన్వితుడవై యుద్ధం చేయవలసింది అంటూ ఆయన చెప్తూ ఉన్నటువంటిది. ముఖ్యంగా ఈ అధ్యాయంలో మనకి ఆ యోగ పద్ధతి అంటే సనాతనమైనటువంటి యోగము, అంటే జీవుని చేత చేయబడేటువంటి నిత్య కర్మలన్నిటిగా పిలువబడేటువంటి మరి అవి చెప్తుంది. ఇంతకుముందు చెప్పినట్లుగా భౌతిక సంపత్తుల కొరకు ఆధ్యాత్మిక జ్ఞానం కోసం చేసేటువంటి వారు. ఇక్కడ భగవద్గీతలో మనకు చెప్పబడుతున్నది ఆధ్యాత్మికమైనటువంటి జ్ఞానం కోసం చేయబడినటువంటి యజ్ఞాలు మాత్రమే చేయాలి అనేటువంటిది మనకి భగవద్గీతలో చెప్పబడుతుంది. దాని కొరకు ఒక ప్రామాణికమైనటువంటి గురువుని ఆశ్రయించి చేయాలి అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతుంది. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ.